유아 유튜브 플러스의 정희예요. 오늘은 유프리 또 혜자스러운 소스 공유를 하려고 왔답니다. 유플 메이드 트랜지션 효과 플러스 트랜지션 효과음 공유입니다. 특별한 트랜지션 효과를 다운로드 받고 싶다면 영상 끝까지 봐달라고요. 저희가 준비한 트랜지션 효과는 총 5종입니다. 첫 번째, 원 효과예요. 원이 퍼져나가면서 가운데 구멍이 뚫리면서 전환되는 효과입니다. Yeah! 두 번째, 사각형 효과는 왼쪽으로 사각형 도형이 지나가면서 전환되는 효과입니다. 세 번째, 사각형 교차 효과는 두 개의 사각형이 서로 교차되면서 지나가는 전환 효과예요. 네 번째, 삼각형 효과는 삼각형들이 지나가면서 갈라지면서 다음 화면이 나타나는 효과입니다. 마지막 다섯 번째, 가운데에서 갈라지는 효과는 사각형이 모세의 기적처럼 가운데로 갈라지면서 나타나는 효과입니다. 저희가 배경이 없는 투명으로 추출했기 때문에 사용하고 싶은 장면 위에 그냥 얹어주기만 하면 손쉽게 내가 원하는 트랜지션 효과를 사용할 수 있어요. 그리고 효과음까지 드립니다. 유플이 제공하는 트랜지션 효과음까지 같이 삽입한다면 편집 초보자들도 토마토를 팍팍 벗으실 수 있다고요. 그런데 트랜지션 도형 색깔이 마음에 안 들어요 라고 하실 수 있는데요. 도형 색상이 마음에 안 드신다면 루메트리 컬러 패널에서 색상을 조절할 수도 있다는 팁! 보다 자세한 조절 방법은 나중에 색보정 강의 시간에 설명드리도록 하겠습니다. 그래서 이 효과를 잘 사용하면 간단한 브릿지 영상 혹은 인트로 영상 등에 잘 활용할 수 있을 것 같아요. 여러분의 센스를 마음껏 발휘해보세요. 유플이 기대하겠습니다. 댓글로 사용하신 효과 있다면 남겨주시면 저희가 바로 구경 갈게요. 그럼 다음에도 더 멋진 효과나 소스 공유 그리고 더 좋은 강의 내용으로 찾아뵙도록 하겠습니다. 다운로드 받으실 때 구독, 좋아요 한 번씩 부탁드려요. 댓글 남겨주시면 더 좋고요. 그럼 안녕. 안녕히 계세요, 여러분.